ឲ្យយ៉ាង Pharma Cambodia គឺជាក្រុមហ៊ុនដែលឈានមុខគេក្នុងការចែកចាយឱសថនៅកម្ពុជាជនខលខូចប្រើល្បិចប្រម៉ូទិញឈើសាងសង់ផ្ទះជូនអតីតយុទ្ធជននិវត្តជននៅខេត្តឧត្តរមានជ័យខេត្តសៀមរាបនិងខេត្តបន្ទាយមានជ័យបាទគាត់ប្រើរូបភាពហ្នឹងគាត់ប្រើដល់ល្បិចខែដោះបាទលោករតនាភ្នាក់ងារអនឡាញទី NM ផ្ដល់ព័ត៌មានអំពីករណីឈ្មោះតាប៉ាវមេឈ្មួញអាងខ្នងមន្ត្រីយោធាឧត្តមសេនីយ៍ឯកបានសិទ្ធប្រម៉ូទិញឈើធ្វើផ្ទះជូននិវត្តជនជាអតីតយុទ្ធជនក្រីក្រនៅខេត្តឧត្តរមានជ័យខេត្តសៀមរាបខេត្តបន្ទាយមានជ័យលោករតនាភ្នាក់ងារបញ្ជាក់ថាលោកឈ្មោះតាប៉ៅអាងខ្នងមន្ត្រីយោធាប្រើល្បិចជាខែលប្រមូលទិញឈើពីកន្លែងផ្សេងៗជាពិសេសពីប្រជាពលរដ្ឋចូលកាប់បំផ្លាញព្រៃឈើនៅដែនជំរកសត្វព្រៃគូលែននិងព្រំទេពជាបន្តបន្ទាប់ជាក់ស្ដែងការប្រមូលទិញឈើលើសពីតម្រូវការប្រើប្រាស់ក៏ដឹកលក់តាមដេប៉ូឈើនានាដែលមានរូបភាពនឹងស្រាប់ហើយចូលដេប៉ូឡាននោះដូច្នេះទើបការកាប់បំផ្លាញព្រៃឈើគ្រប់ប្រភេទនៅដែនជំរកសត្វព្រៃគូលែននិងព្រំទេពគឺអាណាធិបតេយ្យយ៉ាងខ្លាំងលោករតនាភ្នាក់ងារប្រចាំខេត្តឧត្តរមានជ័យបញ្ជាក់ទៀតថាឈ្មោះតាប៉ៅអាងខ្នងមន្ត្រីយោធាផ្កាយ3ដូចជាគ្មានរញើតអាញាធរនិងមន្ត្រីជំនាញឬក៏សមត្ថកិច្ចណាទេហើយក៏មន្ត្រីជំនាញនិងអាញាធរគ្មានចុះបង្ក្រាបម្ដងណាដែរព្រោះលេះការប្រមូលទិញឈើសម្រាប់សាងសង់ផ្ទះជូននិវត្តជនអតីតយុទ្ធជននៅខេត្តចំនួន3ខេត្តឧត្តរមានជ័យសៀមរាបនិងបន្ទាយមានជ័យដោយឡែកប្រជាពលរដ្ឋក៏បានជ្រាបអំពីបញ្ហាហ្នឹងនឹងមហាជនយើងនៅក្នុងខេត្តឧត្តរមានជ័យដែលជាទីតាំងបំផ្លាញព្រៃឈើនោះគាត់ឃើញល្បិចមន្ត្រីយោធានិងឈ្មួញខលខូចកំពុងប្រព្រឹត្តការប្រមូលទិញឈើយ៉ាងអនាធិបតេយ្យលើកទឹកចិត្តអ្នកកាប់បំផ្លាញព្រៃឈើទៀតផងលោកបានសនំពោថាអាដាមប៉ែនកុសលអភិបាលនៃគណៈអបាខេត្តនិងជាគណៈបញ្ជាការឯកភាពខេត្តមេតាចាត់កម្លាំងចុះពិនិត្យសកម្មភាពឈ្មោះតាប៉ៅនិងមន្ត្រីយោធាអាដាមសនីឯកការប្រមូលទិញឈើសម្រាប់សាងសង់ផ្ទះជូននិវត្តជនអតីតយុទ្ធជនក្រំតែជាលេសប៉ុណ្ណោះសូមអាដាមមេតាចំណាត់ការឲ្យមានប្រសិទ្ធភាពផងព្រោះគាត់ថាធម្មតាទេអតីតយុទ្ធជននៅតាមរាជធានីខេត្តទាំងអស់ហ្នឹងគឺរដ្ឋាភិបាលជាពិសេសគឺក្រសួងការពារជាតិនិងសមាគមអតីតយុទ្ធជនកម្ពុជាលោកលើកទឹកចិត្តដល់អតីតយុទ្ធជនដល់អញ្ចឹងគាត់តែងតែមើលទៅលើអតីតយុទ្ធជនណាក្រីក្រលំបាកអញ្ចឹងទៅហើយមានដីគឺអតីតយុទ្ធជនគេកសាងរំលូវឋានជូនដល់អញ្ចឹងខាងសមាគមអតីតយុទ្ធជនក៏ដូចខាងយោធាខេត្តគេហៅសឹករងខេត្តនោះគឺគាត់តែងតែប្រមូលធនធានពីសប្បុរសជនឬក៏ពីអំណោយថ្នាក់ដឹកនាំជាតិដើម្បីទៅកសាងជូនទេអតីតយុទ្ធជនហើយមានមន្ត្រីដឹកនាំហ្នឹងក៏ជាមន្ត្រីយោធាដែរដល់អញ្ចឹងគាត់ទៅតាក់ទងអ្នកដែលរកស៊ីខលខូចគាត់ទៅតាក់ទងជាមួយមន្ត្រីយោធាហ្នឹងដើម្បីបានលេសដើរប្រមូលទិញឈើយកទៅកសាងផ្ទះអតីតយុទ្ធជនដូចជាកសាង1 2 3អញ្ចឹងគាត់ដឹកឯង4 10លានអីចឹងទៅយកមកកសាង3លានគាត់លក់7លានអីចឹងទៅនេះគឺមានរូបភាពហើយមានព័ត៌មានជាក់លាក់ពីភ្នាក់ងារយើងប្រចាំខេត្តឧត្តរមានជ័យហើយគាត់តាមប្រម៉ាញ់រូបភាពទៅដល់សៀមរាបដល់ប្រទីមានជ័យថែមទៀតអញ្ចឹងសូមឲ្យថ្នាក់ដឹកនាំសមាគមអតីតយុទ្ធជនយោធាខេត្តដែលជាសឹករងនោះដែលជាប្រធានសមាគមអតីតយុទ្ធជនរាជធានីខេត្តនោះមេតាមើលមន្ត្រីដែលជាកងកម្លាំងប្រាអាវុធដែលទៅរកអ្នកដែលប្រមូលទិញឈើដើម្បីមកកសាងផ្ទះជូនអតីតយុទ្ធជននោះកុំឲ្យឈ្មោះខលខូចគាត់ប្រកបនៅក្នុងហ្នឹងបាទនឹងហើយអញ្ចឹងសង្ឃឹមថាលោកអភិបាលទាំង3ខេត្តព្រោះថាឈ្មោះតាប៉ៅហ្នឹងកំពុងតែយកលោកផ្កាយ3ធ្វើជាខ្នងមកឯងហើយលោកផ្កាយ3ទៀតសោតក៏កំពុងតែល្អុកល្អើនយកលុយយកកាក់ពីឈ្មោះតាប៉ៅហ្នឹងដើម្បីកាងឈើរបស់គាត់ហើយឈើហ្នឹងគឺដឹកចេញពី3ខេត្តបាទអញ្ចឹងហើយសូមលោកអាបាខេត្តឧត្តរមានជ័យខេត្តសៀមរាបខេត្តបន្ទាយមានជ័យដែលពាក់ព័ន្ធនឹងការដើរកាប់បំផ្លាញព្រៃឈើយកទៅក្រោមលេះថាយកទៅធ្វើផ្ទះឲ្យជនអតីតយុទ្ធជនពិការនោះគឺថាក
การสร้างซอฟต์แวร์วิมินเทคตัวบังพอดบ่าปันใต้วิชาหลับเพียบในการดักจูเชื่อวิชาอันจังชมุกปาวโดนากรบใบได้โดยภูมิเพียขาน่องบ่าโดยทำมีนลูกกายใบเหมือนเนี่ยกอดกลางปันใต้ตัวเทียนอ้ำสมเละชมุกลูกกายใบนั้นสั้นโดยตุกมกไอ้กอดถ้าท้าเบิกกอดในแต่ปันโตกลางชมุกตัวจะดักจังเทียดคือยืนหนึ่งปันเลนชมุกไอ้จอมเฮยพุทธากรลอมกสำนักบางมีประชาชนส้มอับสายปอมมีปัดอัดช้ำช้ำปัตตาเปย์คลาตูตูเทียนอ้ำในใจแต่จำเปย์คลาเก็บดังบ่าจำเปย์ให้ซ้อยกิเลียปวดอ่ะตาเจ็บมือเจ็บปีจำให้ปิดบากน้องกับสายจำนะบ่าจำลึกเลยแต่ทางไงนามวยปีเปลี่ยนนามวยซ้ำร่มอ่ะนั่งได้จำจำไอ้บ่าโดยเหมือนตุกมุกเอาทีจังกะในชมวยชมวยตาปลายนี่ให้นั่งลูกกายใบนั่งส้มลูกอาบักแฮดแต่ใบบาลูกเมื่อบาลูกเมื่อพ่อพุทธาสกรรมเพียบตักเชื่อเจนปีเปรย์หรือโจตามติดโปหรือกฐานจุดเฟื่องเตะแต่จะจุดชนนู้โดยเชื่อว่ามันสำคัญพอตีนี่คือจะประพบปอมีดได้เนี่ยงี้ระบายยืมบาริกาเจนปีไข่ต้องเมาจังสังคมท่ากันแนบเชื่อกาไอกับเพียบจากใบไข่หรือก็ไอดำไซส์ข้าขนมเนียมไอดำเชื่อประเทศกันแนบกรรมการบังกราบบัดมือไปเชื่อทุกแต่ประเทศนู้ลูกเมตตาเมื่อมันใจหนักกราบพ้องก็มันดาวอย่างจักรเพลลูกรัตนาพระเงียยืงประจำนักไข่ระดอมเมนเจย์กอดหาลูกตาปลาอีนึงประดามกอดชมวยรอกซีชื่อตึงจรัตนะกาติงชื่อดักบําพลายไปชื่อความโตเนี่ยโจกับบําพลายไปชื่อเนียนเนียดอลลาร์ปีกอดแต่เตะตรงชมวยลูกกายใบให้บานเลยประมูลติงชื่อก่อสร้างแต่หาใจจะหยุดชนแล้วกอดรีบิซาร์พิบทองการรอซีชื่อบางคนกันแต่ทมเชียงมนเดียนให้เจงมกเจงมอนนะก็มันคลายเยอะเตะลูกตาปลาหนึ่งลอยซามีนกายใบนึงรกรัตนาประจำไข่ดอมมีเจก็ทำมีนชมูเสตีดปันไตมันเนี้ยกายใบนึงเงยเงยจะรับเองจะจะเงยยังงานได้ลอยซากอดสกอลเนี่ยดอมในให้กอดจูมกเอาอย่างคางไตตักยุทธชนนั่นตื่นก่อสร้างแต่หาไตตักยุทธชนในใบไข่นั่งจังกอดเตปล้อมรกซีจมูกจุนเขาเขาได้รอซีเปรย์เชอร์นังไฮรอชีเชอร์นังไฮจังสมเอาอย่าเลยนี่เชียร์สนองโปรบอปเชียร์ปรอดคือเชียร์ปรอดสมสนองโปรอาดอมแปนก็ซอลอาปีบาลในขณะอาบาคัดนังเชียร์เมย์เชียร์บัญชีกาไอกับเพียบคัดอาดอมเมนจีเมตาจำนัดกาแต่เลือกการเพียบลูกตาป้ายนังนองกอดได้เชียร์มันตรายโยเทียได้กับปงโปรโมติงเชอร์เชียร์แซนตรองในดับบอลได้ปริชินไอพองดอนจังเวียทัวร์ออยกาผมพลายปริเชอร์นุเวียกันแต่ริเดียดาลไอกาผมโมติงเชอร์บานเลยยอร์กอสางเตะไตจักยอร์จุนดูจีเลือกตักจัดออยเนี่ยโจดกับผมพลายปริเชอร์จังพวกกอดกับผมพลายหายกอดโยมลุบานเท้าเต้จมวยตาปางพวกตาปางโยมติงมากอสางออยเหมือนไรโยที่โยมมากอสางเตะไตจักยอร์จุนปั้นแต่อาปริเชอร์ได้กับนู้คือมันเนื้อสาวเล็กติ๊กตีอ่อยต่ำโตต่ำทุ่มต่ำใบลูกอ่อยต่ำปลายหนึ่งจังจืดหาไอ้ดอมไปก็สาวอภิบาลในขณะอาบาคายดอมเมนเจย์ลูกหนึ่งจำนาการเรื่องนี้ปีปัวปะเชียบรอดโดยเชียมหาชนได้กวาดบานเคยสกรรมเพียบต่ำปลายนั่นแล้วกวาดก็เคลื่อนเชียงการกวาดในโรซี่จากรุ่นไอเทียนนุ๊กไอ้บ่ไอ้ดอมอาบาคายลูกในตายอันเยอะแต่เยิ้มมันเมียนประเทศนาการแต่เลือเนื้อโรซี่เขาเข้าสหการจะมวยมันไตรโยเทียบานเลยแต่ก่อสร้างแต่หัดใจจะหยุดจนที่คายไอ้ดอมหนึ่งเติร์กวิลล่าฮาวทานในโดยแคดมวยในนังปฏิกรรมเชียร์เยอะท่าแคดปรีเวงแต่ตอนเราเพย์ปรีเหมือนเคยเนี่ยชั่วโมงแคดปรีเวงบรรดาเพย์เราเคยเกิดสายเองเกิดสายจังแคดตอนดอมเป็นเจย์ไอ้ดอมไปดาวก็สบกเชื่อนะเหมือนจะนอนไอ้ดอมไม่จะนอนมุนมุนม้านะบ้าตั้งปีสังคมเรียยมตั้งปีสมัยลนนอลตั้งปีสมัยปอลปอลได้ยังเมาคอยคอยนี่เมาดอกปีสมารณกรรมกองตัวกรรมเชียร์เชียร์ตะไต่เมานี่เสียแต่แคดดอมินเจย์ดอมโดยไงมุนยึดสายปอมเมียนมวยบุญปอนให้ตาแล้วจังเตจิวิลฮาวทานได้ไหมจังดอมบานจิริปอมเมียนนี่เมตตาจำนัดกาแต่เลือมันตรายโยเทียได้ดอลหลอกกะเอาตาปลายกอดโรซีโปรโมติงเชิญดอนนาทับไตในแคดดอมินเจย์บอกไอ้ดอมพองออกคน